Hi viewers, welcome to AVS Study Circle. Today general topic, General Knowledge Practice Paper 2. First bit, పండ్ల తోటల పెంపకాన్ని అధ్యయనం చేసే శాస్త్రం ఏమంటారు? ఆన్సర్ ఆప్షన్ ఏ పామాలజీ. నెక్స్ట్ బిట్, అవనతం చేసిన జెండా దేనికి సంకేతం? ఆన్సర్ ఆప్షన్ సి సంతాపంకి తెలియజేసేది అవనతం చేసిన జెండా. నెక్స్ట్ బిట్, ఈ క్రింది వాణిని జతపరచము. ఒక పక్క దేశాలు ఇచ్చారు, ఇంకో పక్క అధికారిక గ్రంథం. బ్లూ బుక్స్ బ్రిటన్కి సంబంధించింది, గ్రే బుక్స్ జపాన్కి సంబంధించింది, ఇటలీ గ్రీన్ బుక్స్, ఎల్లో బుక్స్ ఫ్రాన్స్కి సంబంధించింది. ఆప్షన్ ఏ. నెక్స్ట్ బిట్, కిచ్ ఏ దేశ యొక్క పురాతన నామం? ఆన్సర్ ఆప్షన్ డి హనోయ్ యొక్క పురాతన నామం కిచ్ అండి. యుఏఈ వచ్చేసి రుసియా ఒమన్ అని పిలిచేవాళ్ళు, ఇస్తాంబుల్ని కాన్స్టాంటినోపుల్ అనేవాళ్ళు. నెక్స్ట్ బిట్, ఈ క్రింది వానిలో సరిగా జతపరచనిది. పురాతన నామం ఇచ్చాడు, ప్రస్తుత నామాలు ఇచ్చాడు. కాలికట్ని కోజికోడ్ అంటారు ప్రస్తుతం, ఇది కరెక్టే. క్విలోన్ కొల్లం, ఇది కూడా కరెక్టే. ఆల్వాయి ఆలువా అని పిలుస్తారు. టిన్నేవెల్లి తిరుచునాపల్లి కాదండి, తిరునల్వెల్లి. ఆన్సర్ ఆప్షన్ డి. నెక్స్ట్ బిట్, హజరీబాగ్ నేషనల్ పార్క్ ఏ రాష్ట్రంలో కలదు? ఆన్సర్ ఆప్షన్ బి జార్ఖండ్లో హజరీబాగ్ నేషనల్ పార్క్ ఉంది. నెక్స్ట్ బిట్, బూడిద రంగు గల పెలికాన్ పక్షుల కేంద్రం ఆంధ్రప్రదేశ్లోని ఏ నేషనల్ పార్క్లో కలదు? ఆన్సర్ ఆప్షన్ ఏ నేలపట్టు బర్డ్ శాంక్చురీ. నెక్స్ట్ బిట్, కొల్లేరులో పెలికాన్ అనేది ఉంది, కానీ బూడిద రంగు పెలికాన్ పక్షుల కేంద్రం మాత్రం నేలపట్టులో ఎక్కువగా ఉంటుందండి ఆంధ్రప్రదేశ్లో. నెక్స్ట్ బిట్, ఈ క్రింది బయోస్పియర్ రిజర్వ్లో సరికాని దానిని గుర్తించుము. నందాదేవి, ఇది ఉత్తరాంచల్లో ఉంది, కరెక్టే. మానస్ అస్సాంలో కలదు. కాంచనగంగా సిక్కింలో ఉంది. దెబాంగ్ ఇది అరుణాచల్ ప్రదేశ్లో ఉందండి, ఇక్కడ మేఘాలయ ఇచ్చాడు. ఆన్సర్ ఆప్షన్ డి. నెక్స్ట్ బిట్, కాశ్మీరీ దుప్పులకు ప్రసిద్ధిగాంచిన వన్యమృగ సంరక్షణ కేంద్రం ఎక్కడ కలదు? ఆన్సర్ ఆప్షన్ బి డచ్ గ్రామ్, ఇది శ్రీనగర్లో ఉందండి, జమ్మూ కాశ్మీర్కి సంబంధించింది. వాల్వందర్ వచ్చేసి మనకి నల్ల తోడేళ్ళకి బాగా ప్రసిద్ధి చెందింది వాల్వందర్. బెనిన్ వచ్చేసి మనకి చిన్న పుల్ల సంరక్షణ కేంద్రంగా చెప్తారు. డెహ్రాడూన్ అటవీ పరిశోధన కేంద్రం. నెక్స్ట్ బిట్, ప్రెస్ ట్రస్ట్ ఇండియా ఏర్పడిన సంవత్సరం? ఆన్సర్ ఆప్షన్ ఏ 1947. నెక్స్ట్ బిట్, ప్రపంచ కంప్యూటర్ అక్షరాస్యత దినోత్సవం? ఆన్సర్ ఆప్షన్ ఏ డిసెంబర్ 2ను కంప్యూటర్ అక్షరాస్యత దినోత్సవంగా పేర్కొంటారు. నెక్స్ట్ బిట్, ఈ క్రింది వానిలో వేడి చేసినచో సంకోచించే మూలకం? ఆన్సర్ ఆప్షన్ సి జిర్కోనియం. నెక్స్ట్ బిట్, కోల్ క్యాపిటల్ ఆఫ్ ఇండియాగా ఏ నగరాన్ని పిలుస్తారు? ఆన్సర్ బి ధన్బాద్, దీన్ని కోల్ క్యాపిటల్ ఆఫ్ ఇండియాగా పిలుస్తారండి. గౌహతిని వచ్చేసి మనకి గేట్వే ఆఫ్ నార్త్ ఈస్ట్ ఇండియా అని పిలవడం అయితే జరుగుతుంది. మనకి డార్జిలింగ్ వచ్చేసి క్వీన్ ఆఫ్ హిల్స్ అంటారు డార్జిలింగ్. మనకు అలాగే డిబ్రూగర్ని వచ్చేసి సిటీ ఆఫ్ ఇండియాగా పిలుస్తారు డిబ్రూగర్ని. నెక్స్ట్ బిట్,
కార్బన్ యొక్క ఏ అల్లోట్రోప్ మరింత దృఢంగా ఉంటుంది? ఆన్సర్ ఆప్షన్ ఏ డైమండ్. నెక్స్ట్ బిట్. ఈ క్రింది వానిలో సమతల కోణం యొక్క ప్రమాణం? ఆన్సర్ ఆప్షన్ బి రేడియన్. మనకి సమతల కోణం యొక్క ప్రమాణంగా రేడియన్ని చెప్తారు. అదే వాట్కి అయితే మనకు ప్రమాణం పవర్, హెర్ట్జ్కి అయితే మనకి ఫ్రీక్వెన్సీకి మనకి హెర్ట్జ్ అని చెప్తాం. హెన్రీ వచ్చేసి విద్యుత్ అయస్కాంత ప్రేరణకి మనకి చెప్తాం. నెక్స్ట్ బిట్. కబుల్ లామ్జో నేషనల్ పార్క్ ఏ రాష్ట్రంలో కలదు? ఆన్సర్ ఆప్షన్ బి మణిపూర్. నెక్స్ట్ బిట్. జల విద్యుత్ను అభివృద్ధి చేసిన మొదటి దేశం? ఆన్సర్ ఆప్షన్ బి నార్వే. నార్వేలో మనకి జల విద్యుత్ను అభివృద్ధి చేసిన మొదటి దేశంగా చెప్తారు. నెక్స్ట్ బిట్. ప్రపంచ వాతావరణ సంస్థ ప్రధాన కార్యాలయం ఎక్కడ ఉంది? ఆన్సర్ ఆప్షన్ ఏ జెనీవా. జెనీవాలో మనకి ప్రపంచ వాతావరణ సంస్థ ప్రధాన కార్యాలయం అయితే మనకి అక్కడ ఉందండి. నెక్స్ట్ బిట్. ల్యాండ్ ఆఫ్ మార్నింగ్ క్లామ్స్ అని ఏ దేశానికి పేరు? ఆన్సర్ ఆప్షన్ బి దక్షిణ కొరియా. దక్షిణ కొరియాకి మనకి ల్యాండ్ ఆఫ్ మార్నింగ్ క్లామ్స్ అని పేరైతే ఉంది. నెక్స్ట్ బిట్. మొట్టమొదటి జ్ఞానపీఠ అవార్డు గ్రహీత? ఆన్సర్ ఆప్షన్ డి అండి. జి శంకర్ కరూప్. వీరు మొట్టమొదటి మనకి జ్ఞానపీఠ అవార్డు గ్రహీతగా చెప్తారు. నెక్స్ట్ బిట్. బాంగ్రా ఏ రాష్ట్ర జానపద నృత్యం? బాంగ్రా ఏ రాష్ట్ర జానపద నృత్యం? ఆన్సర్ ఆప్షన్ సి పంజాబ్. పంజాబ్ యొక్క రాష్ట్ర జానపద నృత్యంగా బాంగ్రాని పిలవడం జరుగుతుంది. నెక్స్ట్ బిట్. థర్మామీటర్ను ఏ దేశస్థుడు కనుగొన్నాడు? ఆన్సర్ ఆప్షన్ బి ఇటలీ. ఇటలీ దేశస్థుడు మనకు థర్మామీటర్ను కనుగొన్నారు. నెక్స్ట్ బిట్. గ్లూకోజ్ తయారీలో ప్రధానంగా ఉపయోగించే ఆహార ధాన్యం ఏది? ఆన్సర్ ఆప్షన్ డి మొక్కజొన్న. మనకి గ్లూకోజ్ తయారీలో మొక్కజొన్నను ఉపయోగిస్తారు. నెక్స్ట్ బిట్. మానవుని చెవిలో ఎన్ని ఎముకలు కలవు? ఆన్సర్ ఆప్షన్ ఏ 3. నెక్స్ట్ బిట్. తల్లి గర్భంలో ఉన్న బిడ్డకి ఎన్ని నెలలకి వేలిముద్రలు ఏర్పడతాయి? ఆన్సర్ ఆప్షన్ బి 6 నెలల ఉన్న శిశువుకి తల్లి గర్భంలో అప్పటి నుంచి వేలిముద్రలు ఏర్పడడం స్టార్ట్ అవుతాయండి. థ్యాంక్ యూ ఫ్రెండ్స్. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.